마을 펜션입니다. 네, 저희 집의 전경인데요. 여기 저희 오전 10시고 이쪽으로 뺑 한 바퀴 돌아볼게요, 제가. 자, 저희 집은 이런 곳에 위치해 있어요. 해발 400고지로 정말 지금 오전 10시인데 들리는 소리라고는 큰 도로변에 물론 차 소리는 날 수도 있겠죠. 근데 거의 정말 아침에 새 소리를 경쾌하게 들으면서 일어날 수 있는